จริญสุขสวัสดีครับ พ่อแม่พี่น้องที่รักและเคารพทุกท่านทุกคนครับ มาอีกแล้วครับ ซอดหม้อกอกหน้าจอครับ นายโจศักดิ์ใจดี คนผิวขาวยาวใหญ่ วัยมันสูง ชะลูดตูดบานหัวล้าน และเซ็กซี่ครับผมพี่น้อง มื้อนี้นะครับ มากับกองข้าวน้อยอีกแล้ว หลังจากมื้อวานครับ ได้รับประทานข้าวฮางให้พี่ให้น้องเบิ่งนะครับ มื้อนี้โจศักดิ์ใจดีไปศึกษาแล้วนะครับ ข้าวฮางนะครับ ว่าเพิ่นเฮ็ดจั่งใด มีกรรมวิธีในการทำแบบใดครับผม เดี๋ยวสิมาเว้าสู่ฟังครับผม นี่ นึ่งมาเรียบร้อยครับ นี่พี่น้อง ใส่กล่องมาจั่งซี้ครับผม ข้าวฮางที่โจศักดิ์ใจดีได้มานี่ คือโจศักดิ์ใจดีไปขึ้นคอนเสิร์ตกับผู้บ่าวสอนสินชัยครับ เจ้าของผลงานเพลงผัวเก่ากระท่อมทำใจ ของหมั้นเป็นของขวัญ ไอ้หนุ่มชุมชนครับผม ไปขึ้นคอนเสิร์ตนำกันอยู่จังหวัดอุดรธานี อำเภอทุ่งฝนครับ กับงานประกวดควายสวยงามนะครับผม นี่นะครับผม บาดนี้แฟนเพลงเพิ่นก็เลยเอาข้าวฮางมาให้ ข้าวฮางเด้ออ้ายโจ ข้าวฮางเอาไปนึ่งกินลองเบิ่งว่าซั่นว่า ได้ยินแต่เพิ่นเว้า คนโบราณนะครับ เพิ่นบอกว่า มาเด้อเจ้ากินเมากินฮาง มาเด้อนางกินฮางกินเมา กินกับเจ้ากินเมากินฮาง กินกับนางกินฮางกินเมา